코골이와 부부 건강 남편이 더 민감한 이유와 해결책. 혹시 배우자의 코골이 때문에 밤새 잠을 설치거나 반대로 당신의 코골이로 배우자가 잠들지 못하는 경우가 있었나요? 코골이는 단순히 수면의 불편함을 넘어 건강과 부부관계에 영향을 미치는 중요한 문제입니다. 특히 흥미로운 사실은 남편들이 아내의 코골이에 더 민감하다는 연구 결과인데요. 오늘은 이 문제를 깊이 있게 살펴보고 해결책을 제안해 보겠습니다. 코골이가 건강과 수면에 미치는 영향. 코골이는 기도가 좁아지거나 폐로 공기가 원활하게 흐르지 않을 때 발생합니다. 가벼운 코골이는 소음으로 끝날 수 있지만 심한 경우 수면 무호흡증으로 이어져 건강에 큰 영향을 미칠 수 있습니다. 수면 무호흡증은 깊은 잠을 방해해 주간 졸림증, 두통, 기억력 저하, 집중력 감소와 같은 문제를 유발하며 장기적으로는 우울증이나 심혈관 질환의 원인이 되기도 합니다. 하지만 이 문제는 본인만의 문제가 아닙니다. 옆에서 잠을 자는 배우자에게도 큰 영향을 미칩니다. 배우자가 깊은 잠을 자지 못하게 되면 부부 모두의 삶의 질이 떨어질 수밖에 없습니다. 남편이 아내의 코골이에 더 민감한 이유. 부산백병원 연구팀이 발표한 조사에 따르면 남편들이 아내의 코골이에 더 민감하게 반응하는 것으로 나타났습니다. 연구는 2019년부터 2021년까지 국민건강영양조사에 참여한 부부 2,498쌍을 분석했는데 이 결과 남편은 아내의 코골이가 자신의 건강에 부정적인 영향을 미친다고 평가할 확률이 1.5배 더 높았습니다. 반면 아내들은 남편의 코골이가 자신의 건강에 큰 영향을 미치지 않는다고 느꼈습니다. 이 결과를 남성과 여성의 스트레스 처리 방식 차이로 설명합니다. 남성은 스트레스를 개인적인 건강 문제로 쉽게 연결하는 반면 여성은 가족 내 관계를 통해 스트레스를 해소하려는 경향이 있습니다. 그래서 남편들이 아내의 코골이를 자신의 건강 문제로 받아들이는 경향이 더 강하다고 볼 수 있습니다. 코골이와 수면 무호흡증 개선을 위한 팁. 코골이와 수면 무호흡증은 다행히 생활 습관을 개선하고 적절한 치료를 받으면 해결할 수 있습니다. 몇 가지 실천 가능한 팁을 소개합니다. 체중 감량. 체중이 증가하면 목 주변의 지방층이 기도를 좁히게 됩니다. 꾸준한 체중 관리와 식단 조절은 코골이를 줄이는데 매우 효과적입니다. 규칙적인 운동. 운동은 폐활량을 증가시키고 호흡 근육을 강화해 코골이를 완화하는 데 도움을 줍니다. 특히 유산소 운동과 목 근육을 강화하는 스트레칭을 병행하면 효과적입니다. 수면 자세 바꾸기. 천장을 보고 자는 자세는 혀와 연조직이 기도를 막아 코골이를 악화시킬 수 있습니다. 옆으로 자는 자세를 습관화하는 것이 좋습니다. 작은 베개나 바디필로우를 활용해 자세를 유지해보세요. 수면 환경 개선. 건조한 공기는 코를 막히게 하고 코골이를 유발할 수 있습니다. 가습기를 사용하거나 알맞은 온도와 습도를 유지해 쾌적한 환경을 조성하세요. 전문가 상담 및 치료. 수면 무호흡증이 의심된다면 전문의의 상담을 받는 것이 필수적입니다. 필요하다면 수면다원 검사를 통해 정확한 상태를 확인하고 양압기 등 적절한 치료를 받으세요. 부부가 함께 노력해야 하는 이유. 코골이는 부부 모두의 문제로 협력과 이해가 필수적입니다. 배우자와 함께 규칙적인 운동을 시작하거나 생활 습관 개선을 위한 계획을 세워보세요. 예를 들어 저녁 산책을 함께하며 가벼운 대화를 나누는 것만으로도 부부관계와 건강 모두에 긍정적인 영향을 미칠 수 있습니다. 또한 서로의 코골이 문제를 지적하기보다 함께 해결책을 찾아가려는 태도가 중요합니다. 코골이는 해결이 가능한 문제라는 점을 인식하고 서로를 응원하며 실천에 옮기세요. 행복한 부부관계를 위해 오늘부터 실천하세요. 코골이는 단순한 수면 방해를 넘어 부부관계와 건강 전반에 영향을 미치는 문제입니다. 하지만 꾸준한 노력과 생활 습관의 변화로 충분히 개선할 수 있습니다. 오늘부터 작은 실천을 시작해보세요. 체중을 조금씩 줄이고 수면 자세를 바꾸고 운동을 통해 몸을 강화하세요. 행복한 부부관계는 건강한 수면에서 시작됩니다. 이 영상이 여러분의 수면과 건강 그리고 부부관계를 개선하는 데 도움이 되길 바랍니다. 오늘도 편안한 밤 되시길 바라며 다음 영상에서 뵙겠습니다.